어서 자라, 제발. 뭔가 마음에 안 들어서 안 자는 걸까요? 그럴 땐 뜨뜻하게 나 알로 한양에게 맡자. 알로. 뭐야? 니들 재워야지. 너희가 누우면 어떡해? 이럴 땐 헬신양의 도움이 필요하겠지냐? 제발 믿는다, 헬신양. 이거 부단냐? 그래! 지금 배가 고픈 걸지 몰라! 이거 봐! 봐봐! 오, 맛있죠요! 뭐야, 너무 쓰잖아! 그건 헬신양 특제 힘이 솟아나는 스포츠 드링크냐! 우유가 아니었어? 그보다 힘이 나면 더 잠이 달아나는 거 아니야? 그렇지! 도리도리 까꿍. 안나 얼굴 진짜 웃겼냐? 너희 웃으라고 한 거 아니라고. 무슨 남자지? 아하, 계속 울었던 이유가 이거였군요. 빨리 기저귀 사와야겠다.